ตื่นมามื้อนี้ขวัญก็บ่รู้ว่าสิเฮ็ดหยังให้พ่อกับแม่กิน ไปเบิ่งในตู้เย็นก็มีปลาทูอยู่สองเข่ง ขวัญก็สิทอดปลาทูนี่ล่ะ บ่มีต้ม บ่มีแกง บ่มีของหวาน สิมีแค่ปลาทูทอดกับข้าวเหนียวฮ้อนๆ พอเฮ็ดกับข้าวให้พ่อแม่กินให้อิ่มท้องให้อุ่นใจเนาะพี่น้อง ในมื้อที่เฮาล้ม ในมื้อที่เฮาบ่มีงาน ในมื้อที่เฮาบ่มีเงิน แม้แต่โทรศัพท์ก็บ่มีไผว่าสิโทรหา แต่ว่าขวัญก็ยังต้องตื่นแต่เช้า ซักผ้า หุงข้าว ถูบ้าน ล้างจาน ต้มข้าวให้ลูก เฮ็ดกับข้าวให้พ่อแม่คือเก่า เฮาเป็นคนดูแลครอบครัว บ่ได้หยุด บ่ได้พัก แม้แต่วันใดที่เฮาบ่อยากจะลุกจากเตียง เฮาก็ต้องลุก บางมื้อก็คิดไปเด้พี่น้อง มื้อใดน้อชีวิตมันสิดีขึ้น มื้อใดมันสิพอมีเงินเหลือใช้คือคนอื่นเขา มื้อใดสิได้พัก มื้อใดสิได้หัวเราะได้ยิ้มคือคนอื่นเขา แต่ทุกครั้งที่ท้อแท้ในชีวิต พอหันไปเห็นหน้าพ่อหน้าแม่ เห็นหน้าลูก เท่านั้นล่ะ ใจเฮามันก็ฮึดขึ้นมาอีกเทื่อหนึ่งในทุกๆครั้ง ถึงแม้สิบ่มีเงิน แต่เฮาก็ยังมีหน้าที่ ยังมีคนรอกินข้าวจากมือเฮา ยังมีคนเพิ่งเฮาอยู่ในทุกๆมื้อ หลายคนอาจสิว่าปลาทูทอดมันสิไปพอกินอิหยัง แต่มันก็คือความตั้งใจ คือความรัก คือการแบ่งปันในวันที่เฮาบ่มีหลาย ข้าวจานหนึ่งถึงสิธรรมดา แต่สำหรับพ่อกับแม่ มันคือความสุข เพราะเฮายังอยู่กับเขา ยังเฮ็ดกับข้าวให้เขากิน แล้วก็ยังห่วงใยเขา ยังคอยเบิ่งแยงเขาทุกยาม บางมื้อก็ได้นั่งร้องไห้คนเดียว บ่แม่นว่าอ่อนแอเด้พี่น้อง แต่เพราะว่ามันเมื่อย มันท้อ แต่ก็ยังต้องลุกต้องสู้ เพราะว่าบ่มีไผสู้แทนเฮาได้ ถึงมื้อนี้สิมีแค่ปลาทูทอด แต่ว่าหัวใจของขวัญนั้นก็เต็มไปด้วยความหวัง ว่าสักมื้อสิมีทางที่มันดีขึ้น สิได้ยิ้มให้กับชีวิตอีกสักเทื่อหนึ่ง มื้อใดก็มื้อนั้นล่ะเนาะพี่น้อง เฮาสิไปหวังหยังหลาย เฮาเอาปัจจุบันนี้ให้มันดีที่สุดก็พอแล้ว อดีตที่ผ่านมาก็คือผ่านมาแล้ว เป็นครูที่ดีให้เฮา ส่วนปัจจุบันเฮาเฮ็ดให้มันดีที่สุดก็พอแล้ว อนาคตก็คือสิดีขึ้นเนาะพี่น้องเนาะ ถ้าเฮาเฮ็ดปัจจุบันให้มันดีที่สุด ปลาทูทอดสองเข่งนี่ รวมทั้งเบิดสี่โต พี่น้องเชื่อบ่ว่าขวัญกินเบิดมื้อ พ่อแม่ขวัญ หรือแม้กระทั่งลูก ลูกกลับมาแต่โรงเรียนก็ได้จ่งไว้ให้ลูกจักเคิ่งโต เพราะว่าเด็กน้อยหลังจากที่กลับมาแต่โรงเรียน เพิ่นก็เหนื่อยล้ากับการเรียนหนังสือเนาะจ้ะพี่น้อง พอมาฮอดเฮือนก็หิวข้าว พอทอดปลาทูแล้ว ขวัญก็สิเฮ็ดแจ่วไปจ้ำแหน่จักหน่อยจ้ะพี่น้อง พอให้ข้าวเหนียวมันล่องคอ แจ่วก็เป็นแจ่วบักพริกผงบีบบักนาวธรรมดานี่ล่ะจ้า กับข้าวที่ขวัญเฮ็ดให้พ่อให้แม่กินในแต่ละมื้อ มันอาจสิบ่ได้หรูหราอิหยัง แต่ก็ตามมีตามเกิดเนาะจ้ะพี่น้อง แม่นสิเฮ็ดกับข้าวหรูหราปานใด เพิ่นก็บ่กินดอกพี่น้อง เพิ่นก็กินส่ำที่เพิ่นเคยกินนี่ล่ะ แจ่วของเฮาก็สิประมาณนี้จ้ะพี่น้อง ส่วนปลาทูอีกเข่งหนึ่งก็กำลังทอดอยู่ ปกติแล้วถ้าแม่นปลาทูทอด